นี้ปุ๊บชาเมติงกันสากาโรสรุปท่านนี่มีมาซาจังนาจังดูดีด้วยพาดาบีราตราบีราเจติงกันสากูปุ๊บชาบีมาพิบารีปัทวาอุซงปุ๊บชาเมติงกันสากาโรพาดาบีราเดกาเซนลาตราจังพิบารีพาดาสการัยมาตราฮาชินีปีดาจีตาพิเดพาดาสการสูบีพิลากรีกาตราฮาดบาร์เรปากเอบีพิเดตราลีลามูโอเซนลาตราลีลามูเนคิดตราลีลามูสูบีนามิโอคอยไนเนเซนลาตราเยลีลามูจังโอมิซามีเซนลาตราโกตัมมายามาพิเดตัมมายินอริสโตเตลุเยอายุสรีมาเชคันบีพอทุกเคเรเชียงกรีเยโยมาตราเสียรุเยตราจันรุเลคิดด้วยมาปอทุกเคเรตราจันรุเสชียาสุมาปอบาวเคเรอญญตราจันรุเนเสยาสุนี่อุบายที่ปอทุกเคเรจองตงตราจันรุโกอเซนลาตราจันรุอภิตัมปันยามาဖြစ်ပါတယ်အစင်လာตราจันรุဟာတခိနဲ့တခိအဆက်ပြတ်တာမရှိတကြမ်းကြီးတကြမ်းပေါ်ထွက်ခဲ့ကြတယ်ဒီလိုအဆက်မပြတ်ပေါ်ထွက်လာနိုင်တာကိုထောက်ချင်းဖြင့်အစင်လာตราจันรุကိုဘာသာစကားလေ့လာမှုအတွက်လေ့လာခဲ့ကြကြောင်းသိနိုင်တယ်စင်လာတရာကျန်းတွေဟာဂိုက်တန်လိုမှတ်ကြောက်လိုအသုံးဝင်ခဲ့ပါတယ်ဒါကြောင့်စင်လာတရာဆရာတို့ဟာအင်ဒိုဥရောပဘာသာစကားကိုသာမကကဘာပေါ်ရှိတခြားဘာသာစကားအများပြားကိုပါကူးဆက်လွှမ်းမိုးလာခဲ့ကြတာကိုတွေ့ရပါတယ်ကဘာပေါ်ရှိတရာဆရာနဲ့တရာလေ့လာသူအများပြားတွေဟာအစင်လာတရာကိုကြည်ကြည်ညက်ညက်လေ့လာလိုက်စားပြီးခန့်ဝေခဲ့ကြတယ်တမိုင်းတလျှောက်မှာပေါ်ခဲ့တဲ့အစင်လာတရာကျန်းတွေကိုကြည့်ရင်အစင်လာတရာမှာထင်ရှားတဲ့လက္ခဏာရပ်တွေအတော်အတန်ရှိတာကိုတွေ့ရတယ်။အဓိကကျတဲ့လက္ခဏာရပ်တွေမှာအစင်လာတရာဟာအပြောဘာသာစကားကိုအခြေမခံအရေးဘာသာစကားကိုအခြေခံတယ်။ဘာသာစကားတစ်ခုရဲ့တရာကိုဟောထုတ်ရမှာတခြားဘာသာစကားတစ်ခုခုနဲ့တရာကိုပုံစံယူဟောထုတ်တယ်။တရာစကားလုံးမျိုးစားတွေကိုသတ်မှတ်ရမှာအဘိဘေကိုအခြေခံပြီးသတ်မှတ်တယ်။ဘာသာစကားပြောမှုရေးမှုအတွက်မလိုလားအပ်တဲ့ညွှန်ကြားချက်တွေထုတ်တယ်။အမှားအမှန်ကိုပေးရန်ပြုပြီးဘာသာစကားတို့ရဲ့တရားကိုတိုင်းတာတယ်။အဆင့်ခွဲခြင်းမရှိတစ်ဆင့်နဲ့တစ်ဆင့်ရောထွေးပြီးတရားကိုဖော်ထုတ်တယ်။အဆိုပါလက္ခဏာရပ်တွေကိုအရစ္စတိုတယ်တွေလက်ထက်20ရာစုနှစ်ဦးပိုင်းအထိတွေ့ရတယ်အစင်လာတရာကျန်းတွေမှာတွေ့ရတဲ့ထင်ရှားတဲ့လက္ခဏာရပ်တွေဖြစ်ကြတယ်လို့ဆိုနိုင်ပါတယ်အစင်လာတရာကျန်းတွေကိုကြည့်ရင်အခြေခံနဲ့အသုံးခံချက်လက်တွေအဖြစ်စာပေအရေးသားတွေကထုံနှုတ်ပြီးအယူများတာကိုတွေ့ရတယ်အစင်လာတရာကိုစတင်ပြုစုခဲ့တဲ့ဂရိတရာဆရာတွေဟာတရာဆိုတာမှာစာရေးမှုအတတ်ပညာအကြောင်းကိုတင်ပြတဲ့စာဖြစ်တယ်ဒါကြောင့်စာပေအရေးသားကရေးနီးရေးဟန်တွေကိုကိုကားချင်းဟာတဘာဝလဲကြတယ်ယထာဘူတာလဲကြတယ်လို့ယူဆပြီးစာပေအရေးသားတွေဟာပုံစံတွေကိုထုတ်ယူဖော်ပြခြင်းဖြစ်တယ်လို့ဆိုနိုင်တယ်ရှေ့ကြတဲ့စာပေအရေးသားကောင်းတို့သာလျှင်စံပြုတ်ထိုက်တဲ့ပုံစံတွေဖြစ်တယ်လို့ယူဆတာကြောင့်ဖြစ်တယ်အခြားအကြောင်းတွေလည်းရှိသေးတယ်စင်လာတရာဆရာတွေနဲ့အယူဆမှာအရေးသားဟာတည်ငြိမ်မှုရှိတယ်အပြောင်းလဲရှိစေကမူအလွန်နှေးတယ်အပြောဘာသာစကားမှာမူတည်ငြိမ်မှုမရှိရေးမြစ်ဂရေတာလိုက်ကွဲပြားတယ်လူနေမှုအဆင့်အတန်းလိုက်လဲကွဲပြားတယ်စကားပြောရမှာလူတွေဟာအစင်သင့်တယ်လို့ဖြစ်ကြက်ဆန်းပြောတတ်တယ်စီကံလဲမရှိစတဲ့အကြောင်းတွေကြောင့်လဲစင်လာတရာဆရာတွေဟာအပြောဘာသာစကားကိုအရေးဘာသာစကားလောက်တန်ဖိုးမထားကြဘဲအရေးကိုသာခေတ်ဆက်ဆက်တောက်လျှောက်တန်ဖိုးထားခဲ့ကြတယ်အစင်လာတရာဆရာတွေဟာတရာကိုဖော်ထုတ်ရမှာဂရိတရာဆရာတွေရဲ့ကျမ်းတွေကိုပုံစံယူဖော်ထုတ်ထားတဲ့တရာကျမ်းတွေဖြစ်ခဲ့ရတယ်။နောက်ပိုင်းအင်ဒိုဥရောပဘာသာစကားတွေမှာသာမကကဘာပေါ်ရှိတခြားဘာသာစကားတွေကိုပါဂရိတရာပုံစံဟာကူးဆက်ပြန့်နှံ့လာခဲ့တယ်။စင်လာတရာတွေရဲ့အားကောင်းချက်တွေကိုခေတ်သစ်တရာဆရာတော်တော်များများကတင်ကြီးတညွတ်တဲ့လက်ခံထားတဲ့အချက်တွေကိုတင်ပြပါမယ်။စင်လာတရာဟာအကျေပြန်ဆုံးအလွမ်းမိုးဆုံးနဲ့လူသိများဆုံးတရာဖြစ်တယ်။အနောက်တိုင်းဘာသာစကားလေ့လာမှုနယ်ပယ်မှာတရာနဲ့ပတ်သက်ပြီးဆွေးနွေးရမှာအစင်လာတရာနည်းတွေဟာနားလည်ရအလွယ်ဆုံးနည်းဖြစ်တယ်။အ
สิ่งละตระหานาเลียด้วยสงพิลุเขตเซมสมัยต้องอยู่หลักเกจเร่กบ้าบ่ชีตระจันยองยาหาสิ่งละตระนี้เนี่ยพอทุกทาร์เจนด้วยพิเดสิ่งละตระหาลุมาเชคเนี่ยตระมีพิเดถ้าจังบ่บ่หลานนายเนี่ยยัดนาด้วยด้วยพี่ชายรวยกูเร่สิ่งละตระหาเบี้ยเย่ด้วยกูเล็ดด้วยยาเข้าจ้าจีมาเข้าจ้านายบีเม่ทฤษฎีเข้าใจในดากูตัวอย่างเลยอภิบาลสกันเนี่ยเยบาลสกันมาต้องย่าเลยว่าจะมีเรื่องกูเข้าใจสิพยายามมาเช่นเอาเรื่องนี้เรื่องกูไปนั่งเลยว่าจะเรื่องเย่ได้เบกูพอทุกอย่างมาพิพิเช้าว่าจะมีเรื่องกูว่าอยู่อย่างมาพิพิอนุญาตนั่งเลยทฤษฎีเด็กกูเลยสินลาดราเรื่องมาตัวอย่างเลยสินลาดรากูต้องพูดกับท่านเจ้าบาลสกันเป็นอยู่ดูเรื่องตัวเด็ดดีด้วยฮะบาดาสกาเมียวเมียกูจวนจวนจริงจริงลีลาในเกเรเต็มยาเกเรเช็คคนเนี่ยเช่าเส้นลาดรามาตุยอะไรอากงเจตุยพี่บาร์เลยคิดดีดราสูเรวหารามาเส้นลาดรามาหูเจดรากูยิ่งยุ่งทาร์เรตามันวหารามีอาดาพี่เดเส้นลาดรามาหูเจดราสูราบาดาบีรานีกูต้องดูพอทุกทาร์เรดรามีสูรูบาร์เลยคิดได้ตราสูเรวหาราสาปัญญาญาตบอเลปาอังปูบีที่จะมุเลสีอังติยพอตราอเพตราสูเรวหาราติตคู่กูต้องยำนี้ปูเก้าเมลุตบอยาจาเรติยพอตรานี้หากันตัดทาร์เรเชิงตะเชิงด้วยกันตัดทาร์เรนี้อาตคู่มาเปียวเรสกาชีเล็ดด้วยมีนมียาเชลเล็ดด้วยกูตาเชคันบีตรากูลีลาพอทุกปีเรนี้พิเดแต่นี่เล็ดด้วยสีกูเล็ดด้วยสีดำจีเรนี่พี่เด้พ่อแต่ละนี่ฮะบาดาสกัดคู่เย่แต่ละกูพอทุกอย่างมาบาดาสกัดด้วยสีสีไม่ต้องคู่จริงกูพี่พี่สีไม่ต้องคู่จริงกูพี่พี่ที่จะพอทุกวีสิ่งเปลี่ยนไม่ใช่บุสีไม่ต้องคู่เนี่ยต้องคู่สีไม่ต้องคู่เนี่ยต้องคู่มีดอมีบงสัสจ้าเรศูเรสัสมุสิกันด้วยกูได้สูเวบีพอทุกเบเรแต่ละมีพี่เด้ดีจ้าพอทุกสิ่งเรื่องมีอย่างไหนด่าลูกสุยามีแต่ลูกแบบพี่พี่แต่ยกพอตระนี้เนี่ยเพื่อตระนี้นักคู่ลงหาบาดาบีรากูเชคันพอทุกเดตตระนี้จีด่าพี่เดแต่ยกพอตระเนี่ยเช่นชาเรลักนาดุยค่ะสันตะขันไหนเดสิ่งกูสิ่งนั้นจีเดเย่บาดาสกาเถอเบียวบาดาสกากูเชคันเดแต่ไม่เต็มเถอต้องไม่ต้องกูอุจาบีเดเส้นคอยบีพอทุกเดเล็กขันนายมือเล็กขันนายมือบ่เชี่ยขันเดแต่ละด้วยกูจะคุ้นเนี่ยจะคุ้นเข้าใจยามาปูมูที่จะสว่าตั้งแต่ยุคพอนายเดสนิทมาเชี่ยกันแต่ละสนิทเพียดเดดีสนิทยาเชี่ยกันแต่ละสนิทจะคุ้นหาปงดีเพียดเดตั้งมันเนี่ยเบียงเล่ไม่สิอัตนาเย่ด้วยพี่นายยาอัตนาด้วยนายตาสิเดเชี่ยกันแต่ละหาชาแต่ละด้วยเนี่ยสัสมุสีนายเดชิงันตระดุยเยสนิพิเดมีดีบาดาสกายเยตระกุมสูชิงันตระสนิด้วยมาทาบีพื้นสูตั้มมาอยู่ติยุพอนายเดยามาตระดุยสุเยสกัดนันพื้นบงทุชามุพิเดตระดุยสุราตระตั้นนันนักขุตุมหุนักขุเทปูเรตระดุยบูด้วยนีเรตระดุยดุยกูขอบาเรอิงลิบาดาสกามาตระนักขุด้วยตามะกะตระต้องขุด้วยดีเลยสิเดยามาบาดามามูนักขุด้วยตระเลขุด้วยตระตาสิบาร์เอ็งไออังองดูพิจารเอดีตระด้วยดีมาเอ็งเนอองดูฮะตระด้วยอดูดีพิบีไอเนอองดูฮะตระด้วยสิบีพิจารเอตราด้วยอตูสุราตราหลังจากยองยิ่งยาด้วยยาเด็กว่าวิตูบีพิเดตราด้วยเชื้อสุราตราหลังจากยองด้วยหายาด้วยยาเด็กกว่าวิชีด้วยเบพิเดเดนียจงพอทุกไลเดเชกันตราเสนมาเชกันตราชิคุบาวินเดมูลาตราด้วยเลขอเดจงหาชาโกนับไปคอยบีตั้มมาเดชาเย่สีบังเน่ชาเย่หน้าบังพี่เด้ดีหน้าชาเย่สีบังยาวนั่งเด้มีจงเนียเน่หนึ่งจงเนียตั้มมาเด้ชาเย่สีบังมีจงเนียเน่หน
นี่ยงเนียนักูจามาน้าท่านเนียนักูตั้มมาบาร์เลยทีโลโซยินชายเอเชียใบมาเนียเลือกพิลาบาร์เลยตั้มมาเนียตะคุเนตะคุกว่าเวเลยดูนี่บาร์เลยสุบานีได้ชายเอหน้าใบมาเลยเนียเลือกตั้มมาบาร์เลยถ้าจังชายเอเชียใบมาตั้มมาเนียเลือกเนชายเอหน้าใบมาตั้มมาเนียเลือกสุบาตั้มมันเนียชิคุพิลาบาร์เลยชิกันตระเนี่ยปัตเตเตยี่จีเร่เช่างาจะกูพบยาบาเมสิกุตเตเตเนยุ่ยเฉดาเร่ตระดุยดาพิเดเบบาดาสกาเบดูเดซงเตียวเย่อตันทรัคกุญญาชิกันตั้มมัทาระมะฮบบากบาบอชิบาดาสกาตุคุกุด้วยมาทัดดูทัมยาพิเดตระมิวมะฮบบาชิกันตระดายหาอติจะตั้มมัทาระปงดีตระดุยพิเดชิกันตระดุยมาทวีบยามุบยังเลมุยูบยามุดุมิชิตระดันเยเยด้วยอารมณ์มาปงดีตาพิเดชิกันตระดุยฮาตระพิเนียดุมหุชาลุชาเนียเนนเมย์เนตเมย์บอมมาดาสิบาร์เรอันนี้เนนเมย์ด้วยมาวิญญาณพิเนียเจมิชิบาน่าอุเชดุยกาโดชิกันตระอารมณ์ฮาตะคุเนตะคุอัตันยามุดากว่าเวจินดุนีจาร์เรจ้าหน่ายมู่กว่าเวจินลงว่าช้านามู่ไม่ใช่บาบูชีกันตระเย่เย่เจ้ามาลีกูดาชีเร่ลีกูเถ่ปูเล่มาปูย่อเล่ไม่ย่อจังตีท้ายาบาเมย์ชีกันตระเย่เย่เจ้ามาชิคุดาชีเร่ชิคุเถ่ปูเล่มาปูย่อเล่ไม่ย่อจังตีท้ายาบาเมย์ท่าบีชีกันตระสนิเน่เนี่ยมาตระด้วยจังเสร็จติมยาบาเมย์ชีกันตระสนิกะชิกันตระเนี่ยยามาตระด้วยกูนั่งสิงจีเย่อีสูเร่ยามาเชื่อไปอภิญตระหาชิกันเชื่อไปอภิญตระอีเนี่ยนั่งสิงจีเย่ชาเนธาหาเอากูเนงเงินดีเอาเพกูเนงเงียบไปเลยอีสูเร่ยามาเชื่อตัวไปอภิญตระหาชิกันตระอีเนี่ยนั่งสิงจีเย่ชาเนธาด้วยเนงเงียเอาตูเนงเงินจ่าเลยเอสูเรยามาเชิดตัวเว็บบุญอภิญตระหาเชิกันตระเอเนนนั่งสิงจีเย่ชาเนธาปูกูเนงเงินยิ่งบาร์เลยอาสูเรยามาเชิดปุ่นอภิญตระหาเชิกันตระอาเนนั่งสิงจีเย่ชาเนธามาปูกูเนงเงินยิ่งดีนับกูเนงเงินยาวบาร์เลยอาสูเรยามานับปุ่นวันตระหาเชิกันตระอาเนนั่งสิงจีเย่ชาอันเนธากะเชกูเนงเอยาวบาร์เลยเชกันตระมาเชอันเนนักอาดุยฮาอัตนาเยดุยเกวียชานาบีเมยามาสกามามูอัตนาเยดุยทัดดูนีบาพิบาร์เลยเชอันเนนักอาเนตยาเยนัยเดทับบีเมตัตมาเดไม่ยาลวยอานักอันเนเชอันมาเชอากูดาตงบาร์เลยโอสูเรยามาน่าตะเว็บบุญวันตระหาเชกันตระโอเนนั่งสิงจีเย่ชาอันเนธาหาเนงเงมิบาร์เรโอสูเรยามาน่าตะเว็บบุญวันตระหาเชกันตระโอเนนั่งสิงจีเย่ชาอันเนธาหาเนงเงนิ่งนิ่งบาร์เรโอสูเรยามาน่าบุญวันตระหาเชกันตระโอเนนั่งสิงจีเย่ชาอันเนธาหาเชื่อกูเนงเงยยอกีอากูเลยเนงเงนิ่งบาร์เลยทับบาตยุบพบยาเจมมาเชื่อกันตระสนิกูตรงบีตรงหกนั่งชิมบียามาตระอภัยสีกูตยุบพอจิมพีเดดีตยุบพบยาเจยะยามาตระสูเวสนิมายามาตระตั้งแต่คนคู่สีจางตีสียาบาเมสั่นเลยบีนั่งยิ้มจ้องติมยาบาเม่บาดาสกาดุยกูตาราบีระนิยะลีลายามาตาราบีระเส้นเนสกัดนั่งพ่อยบงเส้นสูบีเส้นนั่งเส้นคอยบีลีลาจาเร่สกัดนั่งพ่อยบงเส้นมาวันนั้นเนนั่งยิ้มสูบียุนเนนักคู่สีเดลูอุจวามิเสกคิสุยาบาเม่ดีน่ะนั่งยิ้มหาเส้นดันยาหนึ่งสองเส้นมาสีบีเยื่อประมาณน่าอาพีเต็งเอสองพีเดแต่ยิ่งสุดาบาดาสกัดคู่เย่ส
ะกะลงตะลงเนตะลงคว่จาနိုင်ซวนရှိတယ်အသေးဆုံးဘာသာဗေဒအစိတ်ပိုင်းအတန်အရင်းမြစ်ဖြစ်တယ်တာရကမှာမာမာငါငါလန်းလန်းတို့မှာမမငါငါလလတွေဟာတစ်ခုနဲ့တစ်ခု क्वे ပြာချာနာကြတဲ့အတန်အစိတ်ပိုင်းတွေဖြစ်ကြတယ်မမာနဲ့ငါငါတို့ဟာတစ်ခုနဲ့တစ်ခုအတန်ချင်းကွာခြားတယ်လလတို့ဟာအတန်ချင်းကွာခြားတယ်ဒီလိုအတန်ချင်းကွာခြားတာကြောင့်ရင်းတို့ရဲ့အစွမ်းနဲ့စကားတွေလည်းအသိအသိဖြစ်လာတယ်အဓိပ္ပာယ်တွေလည်းပြောင်းလဲမှုဖြစ်လာရတယ်အဆိုပါအသေးဆုံးအတွဲတွေကိုရှင်ပြီးကြည့်တဲ့အခါအတန်တွေဟာတစ်ခုနဲ့တစ်ခုတူတင်အောင်ထင်ရပေမဲ့မတူပဲกว่าช้ากาสกะลงอติอติผิดลาอองผันตีနိုင်ซวนရှိနေကြယင်ဒီအတန်တွေကိုတန်ရင်အဖြစ်မှတ်ယူနိုင်တယ်ဒါအပြင်မောမူမူတို့မှာတရတန်ရင်တွေဖြစ်ကြတဲ့အောအိုးဦးတွေဟာအသေးဆုံးအစိတ်အပိုင်းတွေဖြစ်ကြတယ်တစ်ခုနဲ့တစ်ခုအတန်ချင်းနီးစပ်တရားထင်ရတယ်အိုနဲ့ဦးဟာလည်းအတန်ချင်းနီးတယ်ဒါပေမဲ့တေချာနားထောင်ကြည့်ရင်မောနဲ့မိုးကွဲပြားတယ်လို့မိုးနဲ့မူးဟာလည်းကွဲပြားတယ်မောလာပြီမိုးလာပြီမူးလာပြီလို့ပြောလိုက်တဲ့အခါအဓိပ္ပာယ်၃မျိုးကွဲပြားတယ်ဒီလို၃မျိုးကွဲပြားရတဲ့အကြောင်းကတရတန်ရင်တွေဖြစ်ကြတဲ့အောအူဦးတွေရဲ့အတန်ကွဲပြားမှုအစွမ်းကြောင့်ပဲဖြစ်တယ်ဒါကြောင့်တန်ရင်တွေဟာစကလုံးကွဲအောင်ခွဲနိုင်တဲ့အစွမ်းရှိတာသိနိုင်ပါတယ်။တန်ရင်မျိုးပြဆိုတာတန်ရင်တစ်ခုတည်းကကွဲပြလာတဲ့အတန်ကွဲအမျိုးအစားကိုခေါ်ပါတယ်။တန်ရင်မျိုးပြကတန်ရင်အောက်ငယ်တဲ့အတန်ကွဲအမျိုးအစားဖြစ်ကတန်ရင်လိုစကလုံးကွဲပြအောင်ခွဲနိုင်တဲ့အစွမ်းတော့မရှိပါဘူး။အာကောင်မှာရှေ့ပိုင်းမှာဖြစ်ရမယ့်တန်ရင်မျိုးပြကိုအာကောင်လေအာကောင်နောက်မှာဖြစ်လို့မရပါဒီနည်းတူအာကောင်လေအာကောင်နောက်မှာဖြစ်ရမယ်တန်ရင်မျိုးပြကိုအာကောင်ရှေ့မှာဖြစ်လို့မရပါတန်ရင်မျိုးပြတစ်ခုရဲ့နေရာမှာအခြားတန်ရင်မျိုးပြတစ်ခုကနေရာဝင်ပြီးမယူနိုင်ဘူးသူ့နေရာနဲ့သူပုံသေးနေရာယူထားတဲ့သဘောဖြစ်တယ်နေရာရွေးချင်းရှိကြတယ်ဆိုတာပြောကြလို့ပါတယ်အချုပ်အားဖြင့်တန်ရင်သဘောတရားတာဘာသာစကားလိုက်အတန်တွေကိုစနစ်တကျအကျဲတဝင့်စီစစ်ပြီးဘာသာစကားတန်ရင်များကိုတိတိကျကျမှတ်တမ်းတင်ဖော်ထုတ်တဲ့သဘောတရားဖြစ်ကြောင်းသိထိုက်ပြီးတယ်ဘာသာဗေဒတရဗေဒတဲ့သင်ခန်းစာကိုတပည့်တို့အနေနဲ့နားလည်ပြီးဖြစ်တဲ့အတွက်ဒီနေ့ပို့ချချက်ကိုဒီမှာပဲရန်နာလိုက်ပါပဲ